เห็นแบบนี้อุ๋งอิ๋งบ่สามารถย่างผ่านได้เลย นี่ล่ะพ่อๆ แม่ๆ เอฟซี เพิ่นว่า นางฟ้าเดินดิน นางฟ้าเดินดิน นางฟ้าบนดิน สำหรับอุ๋งอิ๋งเพชรบ้านแพง ฉายานี้ที่เอฟซี แฟนคลับ พ่อๆ แม่ๆ ตั้งให้พี่น้อง เกิดจากที่อีหล่าอุ๋งอิ๋งพี่น้องคะ จากชีวิตที่เพิ่นก็เคยลำบากเนาะ บัดตานี้ยามเพิ่นเห็น บ่ว่าจะเป็นเห็นผู้ใดก็แล้วแต่ ที่มีความลำบาก ที่มีความต้องการความซ่อยเหลือพี่น้อง อีหล่าอุ๋งอิ๋งบ่เคยให้เรื่องนี้ผ่านไปเลยนะคะ อย่างเช่น เอ้า เวลาไปย่างตลาดจั่งซี้เนาะ ไปเดินตลาด เห็น เว้าง่ายๆ ว่าขอทานเนาะ ผู้เฒ่าผู้แก่ ผู้พิการนะคะ ที่เพิ่นนั่งอยู่ในตลาด ที่เพิ่นอยู่ตามตลาดต่างๆ จะเห็นภาพชินตาก็คือ อีหล่าอุ๋งอิ๋งจะขอเงินแม่น้อย ขอเงินแม่น้อย แล้วก็เอาไปหยิบยื่นให้สำหรับบุคคลเหล่านั้น หน้าเซเว่นจั่งซี้เนาะ เวลาเข้าเซเว่น เห็นมีคนที่ลำบาก เพิ่นอยู่หน้าเซเว่น อีหล่าอุ๋งอิ๋งก็มักจะนำเงินนี่ไปมอบให้ มื้อคืนคือกันพี่น้อง มื้อคืนนี่สาวน้อยเพชรบ้านแพง อีหล่าอุ๋งอิ๋งค่ะ ไปทำการแสดงที่วัดโศกแจ้ง สูงเนิน โคราชพี่น้อง คือคลิปต้นคลิปนี้นะคะ ขออนุญาตพ่อแม่อุ๋งอิ๋งแฟนเพจ นำคลิปนั้นมาให้พี่น้องได้เบิ่ง มาฝากตอน นั่นล่ะค่ะพี่น้องคะ ภาพที่เฮาเห็นชินตา ก็คืออีหล่าอุ๋งอิ๋งก็จะนำเงินไปให้สำหรับบุคคลต่างๆ ที่ว่าเพิ่นลำบากเนาะ เว้าง่ายๆ ถ้าเฮาเอิ้นก็เอิ้นว่าเพิ่นขอทาน อีหล่าก็ทำทาน เห็นภาพแบบนี้ตลอดนะคะพี่น้อง บ่ว่าจะอยู่ไสไปไสนะคะ คือมักทำบุญพี่น้อง บ่แม่นแค่อีหล่าอุ๋งอิ๋งเด้อพี่น้องเอ๋ย ที่มักทำบุญนี่ แม่น้อยค่ะ แม่น้อยก็เป็นอีกคนหนึ่งที่มักทำบุญ มื้อนั้นสาวน้ำยืนไปหลังเวทีอยู่สว่างวีระวงศ์ แม่น้อยลาวก็ไปแบบไปเสี่ยงเซียมซีไปทำบุญมา ของกองเต็มหนึ่งพี่น้อง เพิ่นก็ได้พัดลม ได้สิ่งของเยอะแยะมากมาย คือถ้ามีหม่องใดวัดใด มีการทำบุญแบบเป็น อาจจะเป็นเสี่ยงเซียมซี เป็นสอยเซียมซี เป็นล้วงไห หรือว่าเป็ดน้อยตกน้ำอิหยังก็ว่ากันไปนะคะ ไปตักเป็ดตักปลา แล้วแต่แม่น้อยลาวไปตลอดพี่น้อง เห็นภาพนี้มาตั้งแต่ไหนแต่ไร สมัยแต่กี้ไปถ่ายคลิปเพิ่น ก็นำเพิ่นไปทำบุญแบบนี้ล่ะ เห็นเพิ่นไปทำบุญก็นำไปถ่ายเพิ่นแบบนี้ค่ะพี่น้อง แล้วบัดนี้มื้อวานนี่ก็เห็นอีหล่าอุ๋งอิ๋งในคลิปเนาะ ว่าหยิบยื่นเงินให้กับผู้ที่เพิ่นลำบากกว่าว่าซั่นเถาะ เห็นภาพนี้ชินตา แล้วก็ไปไถ่โคเด้ค่ะ มื้อคืนนี่ ไปไถ่งัวพี่น้อง ไปไถ่โคแม่น้อยอีหล่าอุ๋งอิ๋ง เดินเลาะเนาะ คือเลาะบรรยากาศในงานนั่นล่ะพี่น้อง ตอนแลงๆ คืออีหล่าอุ๋งอิ๋งจะไปฮอดงานก่อน ไปฮอดงาน ถ้างานใดเป็นงานวัดแบบนี้ มีการทำบุญ เพิ่นก็จะเลาะเฮ็ดบุญต่างๆ นะคะ แล้วก็มื้อคืนนี่มีไถ่โคด้วย ไถ่โค ไถ่งัวนี่ล่ะเนาะ เป็นการทำบุญ ไถ่ชีวิตว่าซั่นเถาะ ไถ่ชีวิตต่อชีวิตพี่น้องคะ ต่อโชค ต่อลาภ ต่อบุญบารมี วาสนา จั่งว่าอีหล่าอุ๋งอิ๋งพี่น้องเอ้ย มีแต่คนฮัก มีแต่คนเอาเงินมาให้ เอาเงินเอาทองมาให้นะคะ หลั่งไหลมาคือสายน้ำ บ่เคยขาดสายจักเทื่อ เพราะว่าอีหล่าอุ๋งอิ๋ง แม่น้อย พี่น้องคะ ครอบครัวของเพิ่นเนี่ย คือต่อบุญอยู่ตลอด ต่อบุญอยู่ตลอด เป็นสายทาน เป็นสายทานแห่งบุญ บัดนี้เวลาเพิ่นได้มา เพิ่นก็ได้คือสายน้ำสายทานแห่งบุญพี่น้อง ไหลมาอยู่ตลอด จั่งว่าเฮาว่า เอ๊ะ คือแปลกแท้ มีคนเดียวในโลกบ่ ที่ได้มาลัยซุมื้อ ได้เงินซุมื้อ บ่ว่าจะโอนมา บ่ว่าจะเอามาให้ บ่ว่าจะมาหน้าเวที คือมีมาให้ซุมื้อ มีมาให้ตลอด คือสายทานนี่บ่หยุดไหล คือสายน้ำนี่ล่ะพี่น้อง เพราะว่าเพิ่นเฮ็ดบุญนี่ล่ะ สาวน้ำยืนว่า ย้อนว่าเพิ่นเฮ็ดบุญพี่น้อง เป็นบุญต่อบุญ แล้วก็เพิ่นได้ผลจากการเฮ็ดบุญ เพิ่นว่าบุญบุญนี้บ่มีไผปันแจก บ่ค่อนแหกออกได้ คือไม้ผ่ากลาง อุปมาคือจั่งเฮากินข้าว เฮากินเฮาก็อิ่ม มันบ่ไปอิ่มท้องเขาพุ้นผู้บ่กิน เพิ่นเฮ็ดบุญ เ เพิ่นก็ได้บุญแห่งบุญนั่นล่ะ พี่น้องคะ ส่งผลมาให้ที่เฮาได้เห็นอยู่เนาะ บ่ว่าจะเป็นโชคลาภวาสนา เงินทอง มาลัยด้านหน้าเวที เป็นหยังอีหล่าอุ๋งอิ๋ง คือได้ซุมื้อ คือได้ตลอด เท่าที่เห็นยังบ่ทันมีมื้อใดบ่ได้ ว่าซั่นเนาะ ก็ด้วยแห่งบุญนี่ล่ะพี่น้อง เพราะว่าอีหล่าอุ๋งอิ๋ง เวลาไปไสมาไส เฮาสิเห็นเป็นประจำ บ่ว่าจะกับคน บ่ว่าจะกับสัตว์เลี้ยงนะคะพี่น้อง เห็นแมว เห็นหมา เห็นหยัง ก็หยิบยื่นแนวอยู่แนวกิน เอาไปให้ เอาไปบิให้ เอาไปป้อน เอาไปให้แมวให้หมา เวลาเห็นแม่นบ่คะ คือจะเป็นบุญหยังก็ได้ เฮ็ดอยู่ตลอดว่าซั่นเถาะพี่น้อง เราก็เห็นผู้เฒ่าผู้แก่ หรือว่าคน เว้าง่ายๆ ว่าขอทาน คนพิการเนาะ เวลาเห็นเนี่ย อีหล่าอุ๋งอิ๋งสิบ่เคยย่างผ่านเลยค่ะพี่น้อง ถ้าเจ้าของแบบนำตัวเจ้าของบ่ถือเงิน ปกติอีหล่าอุ๋งอิ๋งสิบ่ค่อยถือเงิน ก็คือเอิ้นแม่ทันที ควักผู้นั้นควักผู้นี้ เอิ้นพ่อนนท์ เอิ้นแม่บี คือเอิ้นอยู่ผู้อยู่ใกล้ คืออยากเอาให้ อยากทำบุญประมาณนี้ เฮาสิเห็นอยู่ตลอดพี่น้อง ก็เลยว่านี่ล่ะ ที่พ่อๆ แม่ๆ เอฟซีบอกว่านางฟ้าเดินดิน นางฟ้าบนดินว่าซั่น ฉายานี่บ่แม่นว่าอยู่ดีๆ เขาสิตั้งให้เด้พี่น้อง แม่นบ่ บ่แม่นว่าคนเฮาย่างสวนกัน บ่แม่นว่าคนเฮาเห็นกันซื่อๆ สิมาตั้งให้ว่า โอ้ย เป็นนางฟ้า นางฟ้าเดินดิน นางฟ้าบนดินนะคะ คำว่านางฟ้านี่คือคนมีจิตใจงาม จิตใจดีพี่น้องคะ ปฏิบัติดี เฮ็ดดี ว่าซั่นเถาะเนาะ ดีออกมาจากภายในพี่น้อง ดีออกมาจากภายในสู่ภายนอก คือเฮาได้เห็น นี่คือคำว่านางฟ้า นางฟ้าบนดิน นางฟ้าย่างดินเดินดิน ก็คือสิ่งที่เห็นนี่ล่ะพี่น้อง คือหยิบยื่นแบ่งปันนะคะ ซุอย่างพี่น้อง เท่าที่เฮาเห็นนี่เกี่ยวกับอีหล่าอุ๋งอิ๋ง ถ้าเป็นเรื่องราวเกี่ยวกับคำทำบุญนี่ คือบ่มีขาด ก่อนหน้านี้เนาะ ก็ว่าเอาสิ่งของไปมอบให้พี่ๆ ทหารหาญชายแดนนั่นล่ะพี่น้อง นี่ก็เป็นหนึ่งในน้ำใจของอีหล่าอุ๋งอิ๋งและพ่อๆ แม่ๆ เอฟซีร่วมกันพี่น้องคะ มีแต่สิ่งที่แบบสิ่งดีงามที่เฮ็ดร่วมกันพี่น้องคะ อานิสงส์แห่งบุญเนาะ ก็จะส่งผลให้สู่คู่สู่คนคือว่านั่นล่ะเนาะ ได้อานิสงส์แห่งบุญไปนำ ตอนนี้ก็เห็นหลายพี่น้อง พ่อกานต์ชัย เสี่ยนนท์ พ่อนนท์จั่งซี้เนาะ เห็นบ่ มั่งคั่งร่ำรวยขึ้นซุมื้อซุมื้อพี่น้อง มีแต่อานิสงส์แห่งบุญที่อยู่ใกล้อีหล่าอุ๋งอิ๋ง เฮ็ดนำเพิ่น เฮ็ดนำอีหล่าอุ๋งอิ๋ง หลายคู่หลายคนที่สาวนกยืนอาจสิบ่ได้เอ่ยชื่อพี่น้อง ก็ได้รับในส่วนนี้ไปนำ คนที่อยู่รอบข้างนะคะพี่น้อง ใกล้คนบุญพี่น้อง ก็ได้ผลแห่งบุญนะคะ แล้วก็ได้เฮ็ดบุญนำกัน คือว่าเนาะ บุญต่อบุญล่ะค่ะพี่น้อง คือเฮาได้เห็นนี่ล่ะเนาะ คือพี่น้องได้เฮ็ดนำนั่นล่ะนะคะ สาวน้ำยืนเชื่อว่าหลายๆ คนก็ได้รับสิ่งดีๆ คือกันนะคะ ในการที่แบบลางเทื่อก็โอนเงินไปร่วมทำบุญกับอีหล่าอุ๋งอิ๋งประมาณนี้แม่นบ่คะ คือจั่งโอนเงินมาร่วมกันจัดซื้อสิ่งของต่างๆ ไปมอบให้พี่ๆ ทหารหาญชายแดน เว้าถึงชายแดนกับมื้อคืนนี่พี่น้องเอ้ย ได้ยินข่าวบ่ดีเนาะ สูญเสียพลีชีพทหารหาญไปถึงสามนายเลยทีเดียว ก็ขอแสดงความเสียใจและขอแสดงความอาลัย ขอสดุดีผู้กล้า แสดงความเสียใจมาถึงครอบครัวของผู้กล้าทุกนาย แล้วก็ยังมีบาดเจ็บอีกหลายเลยทีเดียวเนาะ ขอส่งกำลังใจไปแนวหน้าคือเก่าเด้อค่ะพี่น้อง เว้าถึงเรื่องนี้ก็แบบมันห่อเหี่ยวจิตใจ มื้อคืนนี่เดือดเป็นเดือดหลายพื้นที่คือว่านะคะ จั่งใดก็ขอให้คุณพระคุ้มครองเนาะ ให้ทหารไทยผู้อยู่แนวหน้าปลอดภัยสู่คนเด้อค่ะ เอาพี่น้องคะ เว้าสู่กันฟังเรื่องราวแห่งบุญ เกี่ยวกับอีหล่าอุ๋งอิ๋ง ที่เฮาเห็นจนชินตา หลายคนจนเอิ้นว่านางฟ้าเดินดิน นางฟ้าบนดิน อุ๋งอิ๋ง เพชรบ้านแพงค่ะ